না, না, এটা আঙ্গো মামুর দোকানের মাল। মামুর। মামুর দোকানের মাল নাই। এটি 650 আর এই 650। তো দুই সেট নিলে দাম বেশি। তো দুই সেট হইছে 550। এই যে এই সেট হলো 600। আর এই বাড়ির সেট হলো 800, এই যে ধরো। এই টোটাল হকলটি নিলে 550 টাকা। 550। হ্যাঁ। আর আমি যদি ওটা আরো ছয়টা প্লেট নেই খালি। কোনটি ভাই? এটি আছে। এই যে আছে, আছে। হ্যাঁ। ও হইলো 600। ও ছয়টার দাম কত আছে? 600 টাকা করছি ভাই, আর এই সেট 650। 650। তে ও দুইটা একলগে নিলে? 550 টাকা। 550 টাকা। হ্যাঁ। বিশাল মূল্য ছাড়। না, না, মূল্য ছাড় কে? আমি মূল্য ছাড় বেচমু কে? কোম্পানির না, না, এই সেটে আমি নতুন আছি, এই সেট দিব 650 টাকা। আর এই সেট দিব 600 টাকা। টোটাল কত? 600। হ্যাঁ, আর এই সেট দিব 650। তে হকলটা মিলাইয়া তারা কত দিলাইলো? 500। 500। আমি আচ্ছা, বালা। তো ওটা আর আছে নি? নাই, এইটি নাই। আর এইটি সেট আছে। তে আমরা তোমার এই সেট আছে। ওটা আছে? না, এটা হইতো না, আমার ওটা দরকার আছে। তো যাই হোক, আর এই সেট আছে। আচ্ছা, তোমার বাড়ি কোনানো? আঙ্গো বাড়ি হেই ইয়াতে ভাই। পাবনা। পাবনা। জিও। ও, দূর আছে, বুনে এই আমনগো দেশে ইয়া পরে আইতে হয় আমাগো। পাবনা কোন থানা তোমার বাড়ি? ঈশ্বরদী, ঈশ্বরদী। ঈশ্বরদী। আমনগো কথা কম বুঝি ভাই, একটু কম বুঝা যায়। হ্যাঁ, ঠিক আছে। এটি তো আগে আমি বেশি নাই। আগে তো হোটেলে কাম করছি। আমরার কথা বুঝো কম, আর আমি কিন্তু তোমরা ঠিকই কথা বুঝি। হ্যাঁ, আমনগো কথা বুঝা তবে তুমি ওই যে একটা জিনিস, এই যে এই সেট 650। ওই যে 650 টাকা। হ্যাঁ, হ্যাঁ। এটা একটা, ও বাহ। এটা ফাটবো নি? এটা একটার দাম হইলো গিয়া, মার্কেট তনে যদি কিনি আনে, 40 টাকা, 50। না, না, এটা বাক মার্কা ভাই, এটা 80 টাকা পিস। আচ্ছা, আচ্ছা, 80 টাকা পিস, আর এটা হলো 60 টাকা পিস। আচ্ছা, এটা যদি 80 টাকা পিস হয়, হ্যাঁ। তে 80 টাকা পিস হইলে ছয়টার দাম কত হয়? ছয়টার দাম হয় 6 আটা 48, 480 টাকা। হ্যাঁ। তে তুমি এটা 650, এটা 650। হ্যাঁ, তা আমি তা লাস্টে দিয়ে 500 টাকা বেশি। 550 দিছে। দুই সেট 550। এটা পাবনা তনে তোমারে কইয়া দিছি। না, না, এটা আঙ্গো মামুর দোকানের মাল। এই যে আর একটা জিনিস, তুমি কি তার লাগি 60 টাকা করে তোমার কিনা? না, এটি ছাড়া 550 টাকা, 60 টাকা করে কেনা, কেনা, কোথাও আমি কেনা দামে বেচতাম না। কেনা দামে বেচতাম কে আমি কেনা দামে বেচবো? আচ্ছা, এখন আমরা যেটা ক্লিয়ার ভাবে যেটা জানতাম চাইরাম, যে এই যে ব্যবসাটা তুমি কতদিন ধরে কররায়? আজ যে এই প্রথম আছি, গেলে উপরে গল্প করি ভাই, আগে হোটেলে কাম করছি, নাচছি, গান গাইছি, আবার ইয়াতে কই এই যে হোটেলেও কাম করি, আমার কোনো ঠিক ঠিকানা নেই। আবার মামুর দোকানের তো মাল আবার মামুরে দিয়ে আবার যাইতে পারি কি আরেক দেশে। আচ্ছা, তে বিয়া আমার কোনো ঠিক ঠিকানা নেই। বিয়া শাদী করছো নি? না, না। বিয়া করবো, ব্যবসা হিট গেল। তে বিয়া বউ করলায় না কেন তুমি? ও বোন, দেন না, বোন, একটু মেঘাইয়ে যারা তাড়াতাড়ি করে না। টেকা দিলাইন, টেকা দিলাইন। তোমার বয়স 150 হয়ে গেছে। 150 তো হইবই। বয়স কত হইছে তোমার? 150। 150 নি? আচ্ছা, বাড়িতে কে কে আছইন? বাড়িতে আছে আঙ্গো দুলাভাই আছে, আবার খালায় আছে। দর্শক, আমরা এই যে একজন মানুষর দিক তুলিয়া ধরলাম। হ্যাঁ, হ্যাঁ। উনি ব্যবসা করেন, বাড়ি হইলো পাবনা। এই 500, 650, 1350, লাস্টে 500 টাকা বেশি যায়। এটা হইলো গিয়া একটা বাউতাবাজি। গ্রামর মানুষরে, সহজ সরল মানুষ যারা, এরারে বুঝাইবার লাগি, এটা হইলো একটা বাউতাবাজি। তাই আসুন, এই ধরনর যারা ব্যবসা করতে গ্রামো আয়, এরারে হয়তো ইনো আরো কয়েকজনে কিনতা আছলা, একজনে কিনি লাইছইন, কিন্তু আমরা জানি যে এইগুলা প্লেট মার্কেটো 40 টাকা, 35 টাকা করি বিক্রি হয়, কিন্তু 12টা প্লেট হয়তো 500 টাকা বেচিয়া গেছে। তো যাই হোক, আমরা এই ধরনর ব্যবসা যারা করইন, সেদিকে আপনারা একটু খেয়াল রাখবা। আর এটা হইলো একটা সম্পূর্ণ গ্রামর বিরুদ্ধে এরা একটা বাউতাবাজি করে।